విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్టా నివర్తతే. దేహిని ఇంద్రియ భోగముల నుండి నిగ్రహించినను ఇంద్రియార్థముల పట్ల రుచి నిలిచియే ఉండును. కానీ అత్యున్నత రసాస్వాదన ద్వారా అట్టి కర్మలను అంతరింపజేసి అతడు చైతన్యమునందు స్థిరుడు కాగలడు. దివ్యమైన ఆధ్యాత్మిక స్థితిలో నిలువనిదే ఇంద్రియ భోగముల నుండి మరలుట ఎవ్వరికీ సాధ్యము కాదు. విధి నియమముల ద్వారా ఇంద్రియ భోగానుభవంపై ఆంక్షలు విధించుట అనున్నది రోగిని కొన్ని విధములైన ఆహార పదార్థముల నుండి నియమించుట వంటిది. అట్టి నియమములు రోగికెన్నడూ రుచింపవు. అంతేకాక ఆహార పదార్థములపై కోరికయో అతనికి పోదు. ఆ విధముగానే అల్పజ్ఞులైన మనుజుల కొరకు యమము, నియమము, ఆసనము, ప్రాణాయామము, ప్రత్యాహారము, ధ్యానము, ధారణాది పలు ప్రక్రియలు కలిగిన అష్టాంగయోగ విధానము ఇంద్రియములు అదుపు కొరకై నిర్దేశింపబడినవి. కానీ కృష్ణ భక్తిలో పురోభివృద్ధి నొందుచు శ్రీకృష్ణ భగవానుని దివ్య సౌందర్యమును ఆస్వాదించిన భక్తుడు మృతప్రాయములైన లౌకిక విషయముల ఎడ రుచిని కోల్పోయి ఉండును. అనగా నియమములు అనునవి తొలి దశలోనున్న భక్తుల ఆధ్యాత్మికాభివృద్ధి కొరకే ఏర్పాటు చేయబడినవి. కృష్ణ భక్తి భావన యందు నిజమగు రసాస్వాదనము కలుగునంత వరకే అవి ప్రయోజనమును కలిగి ఉండును. మనుజుడు కృష్ణభక్తి రసాభావితుడైనంతని శుష్క విషయములందు అప్రయత్నముగా రుచిని కోల్పోవును.